Hello friends, welcome back to Lovely Kids. Merry Christmas, Merry Christmas, Merry Christmas. ఈ వ్లాగ్ వచ్చేసి టోటల్ షాపింగ్ వ్లాగ్ అనమాట. సో ఎవరికైనా బోర్గా అనిపిస్తే కనుక జస్ట్ స్కిప్ చేసేయండి. మేము వచ్చేసి మూవీకి వెళ్ళామండి. ప్రతిరోజు పండగే మూవీకి వెళ్ళాము. సో ఇంకా అదే మాల్లో షాపింగ్ కూడా కంప్లీట్ చేసేసుకున్నాము. మూవీ అయితే సూపర్ ఉందన్నమాట. చాలా బాగా నచ్చిందండి. ఫ్యామిలీ ఎంటర్టైనర్. సో మూవీ కంప్లీట్ అయిపోయిన తర్వాత ఇంకా నెక్స్ట్ ప్లే జోన్కి వెళ్ళామండి. ఇంకా మాల్కి వచ్చామంటే ఐషూని అసలు ప్లే జోన్కి వెళ్ళకుండా ఎవ్వరు ఆపలేరనమాట. సో వెళ్ళింది, కాసేపు ఆడేసుకున్నది. నేను అవన్నీ షూట్ చేస్తాను కానీ మీతో షేర్ చేసుకోవట్లేదండి, ఎందుకంటే అవన్నీ షేర్ చేయకూడదు కదా, అందుకనేసి అనమాట. నెక్స్ట్ వచ్చేసి ఇవన్నీ గ్లాస్ డెకరేటివ్ ఐటమ్స్ అనమాట. సో చాలా కాస్ట్లీ అండి ఇవన్నీ. జస్ట్ అలా చూద్దామనేసి వెళ్ళాము. చాలా బాగున్నాయి అన్నీ కూడా, అని కొంచెమే షూట్ చేశాను. ఇంకా నెక్స్ట్ వచ్చేసి ఇంకా పిల్లల కోసం డ్రెస్సెస్ అవి తీసుకోవడానికని వెళ్తున్నాం అనమాట. ఎవ్రీ టైము మ్యాక్స్లో తీసుకుంటాము. సో మ్యాక్స్ కోసం చూస్తున్నాము ఎక్కడుందో. ఈ టాప్స్ అన్నీ కూడా చాలా బాగున్నాయండి. 50% ఆఫ్ ఉంది. సో ఈసారి ఏంటంటే మ్యాక్స్లో కాకుండా ఈజీ బైలోకి వెళ్తున్నాం అనమాట. సో అందులో కూడా పిల్లల డ్రెస్సులు చాలా బాగున్నాయండి. మంచి మంచి ఆఫర్స్ ఉన్నాయి. సో టాప్స్ అయితే మాత్రం చాలా బాగున్నాయండి. టాప్స్ మీద కూడా ఆఫర్స్ కూడా చాలా చాలా బాగున్నాయి. ఇంకా హ్యాండ్ బ్యాగ్స్, చెప్పులు అన్ని మ్యాక్సిమం అన్నింటి మీద ఆఫర్స్ ఉన్నాయి. సో ఫెస్టివల్ సీజన్ కదా, సో అందుకని ఆఫర్స్ అనేవి బాగా పెట్టారు. ఇంకా నేనైతే ఏం టాప్స్ ఏం తీసుకోలేదండి. సో పిల్లలకే తీసుకున్నాము. సో మూవీ వచ్చేసి చాలా బాగుందండి. మాకైతే చాలా బాగా నచ్చింది. ఇంకా మూవీ చూసినంతసేపు మా బాబు కూడా అస్సలు ఏడిపించలేదు, చక్కగా నిద్రపోయాడు అనమాట. సో హ్యాపీగా మూవీ చూసేసాము. తర్వాత ఇంకా షాపింగ్ అంతా కంప్లీట్ చేసుకున్నాము. సో ఆల్రెడీ షాపింగ్ అయిపోయిందండి. మా హస్బెండ్ వచ్చేసి బిల్ పే చేస్తున్నారు. ఇక్కడ హ్యాండ్ బ్యాగ్స్ ఉంటే అవి షూట్ చేస్తున్నాను అనమాట. సో షాపింగ్ అంతా కంప్లీట్ అయిపోయిందండి. ఇంకా పార్కింగ్ ప్లేస్లోకి వచ్చేసాము. ఇంక ఇంటికి వెళ్ళిపోతున్నాము. పిల్లలు ఈ టైం వరకు కోఆపరేట్ చేయడం చాలా గ్రేట్ కదా, అందుకనేసి ఇంకా వాళ్ళని ఇబ్బంది పెట్టకూడదు కదా, అందుకని త్వరగానే వెళ్ళిపోతున్నాము. షాపింగ్ ఫాస్ట్గా కంప్లీట్ చేసేసుకొని. ఎవరైనా నా ఛానల్ కొత్తగా చూస్తున్నట్లయితే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అంతేకాదు పక్కనే ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. ఇంటికి వచ్చిన తర్వాత కొంచెం ఫ్రెష్ అయిన తర్వాత ఇంక ఈవినింగ్ వచ్చేసి నేను ఐషు మార్కెట్కి వెళ్ళామండి. ఈ మార్కెట్ వచ్చేసి మా ఇంటి పక్కనే ఉంటుంది. సో పూజ కోసమని పువ్వులు తీసుకుంటున్నాము. ఈ కవర్ వచ్చేసి 10 రూపీస్ అండి.
చాలా బాగా ఇచ్చారనమాట 10 రూపీస్కి. ఏవైనా పూజల టైంలో అయితే ఆ కవర్ వచ్చేసి 50 రూపీస్ అలా ఇస్తారు. నెక్స్ట్ వచ్చేసి ఇంకా హారతి కర్పూరం, సాంబ్రాణి కణికలు ఇవన్నీ కూడా అయిపోయినాయి. అవి కూడా తెచ్చుకుందాం అనేసి వచ్చాము. సో అవి కూడా తీసేసుకున్నాము. నెక్స్ట్ ఇంకా వెజిటేబుల్స్ తీసుకోవాలి. వెజిటేబుల్స్ తీసుకోవడానికి వెజిటేబుల్స్, గ్రోసరీస్ ఇంకా ఏ టు జెడ్ అన్నీ దొరుకుతాయండి మార్కెట్లోని. ప్రతి ఒక్కటే ఉంటుందన్నమాట. సో ఈసారి ఎప్పుడైనా ఫుల్గా నేను మార్కెట్ అంతా షూట్ చేస్తాను, అప్పుడు మీతో షేర్ చేసుకుంటాను. ఇక్కడ చూడండి ప్యారెట్ ఎలా తింటుందో, అది కాలీఫ్లవర్ తింటుందన్నమాట. సో ఆవిడ చెప్తున్నారు ఇది అందరి దగ్గరికి వెళ్తుందంట. సో అందుకని నేను కూడా ఒకసారి తీసుకున్నాను. అస్సలు చెయ్యి కొరకలేదండి. అటు ఇటు కదులుతుంటే టిక్లింగ్స్ పెట్టినట్టు అనిపించింది అంతే. అది అస్సలు బయటికి ఎక్కడికే ఎగిరిపోలేదు. చక్కగా ఆవిడ ఏది చెప్తే అదే వింటుందండి ఆ ప్యారెట్. అది చాలా క్యూట్గా అనిపించింది. సో ఫ్రెండ్స్, ఇక్కడితో వ్లాగ్ ఎండ్ చేసేస్తున్నాను. సో ఎవరికైనా బోర్ కొడితే కనుక ప్లీజ్ డోంట్ మైండ్. సో ఎవరికైనా నచ్చితే కనుక ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి. అంతేకాదు నా ఛానల్ని సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. టేక్ కేర్. బాయ్.